นักเรียน ม.ปลายเฮ็ดครูท้องแล้วไล่นักเรียนออก มันก็บ่แม่นแล้ว ต้องบอกจัดงานให้มันติ ให้มันไปโรงเรียนต่อจนจบ มันพรากผู้เยาว์ ครูจบมาแล้วไล่ออกบ่ได้ แต่ท้องได้จั่งใด มีผู้หญิงกับผู้ชายแล้ว ผู้ชายมันสิท้องใหญ่ได้จั่งใด อยากเว้าอยู่เรื่องนี้ เว้าเรื่อง ม.ปลายนั่นแหม นักเรียนกับครูบ่วะ บ่นะ เช็คของมึงก่อน อันนี้บ่ทันได้จดทะเบียนสมรส มันก็สิได้ใส่ไอเทมตัวนี้ โอ้ย ก็เบิ่งในกิวนี่ อาไก่เราสิได้ไปไส ก็นี่อาไก่ ก็นามสกุลนั่นดิ โอ้ ชื่อก่อนอาหารเราจักอิหยัง หรือเราชื่อศิริลักษณ์ แต่บอก เราก็จดทะเบียนสมรสไปอยู่กับผัวเราแล้วนี่ เอาเรื่องใบทะเบียนบ้านอีก กูฝันบ่วะ หรืออิหยังวะ บ่แม่นนะ มันจั่งสิมาไล่นักเรียนออก พริบตามันบ่วะ กูมีของดีบ่ ก็แบบมีพยานในงานวิวาห์ แล้วมีหลักฐาน แล้วเฮ็ดให้จำได้ ก็เป็นครูมันต้องบอกไว้ พิมพ์ไว้ ตัวนี้ขาด 12 ไอเทม มันก็ได้ผ้าคลุมแล้วนั่นเด้ พออยู่ไป โอ้ย มันเป็นนามสกุลเก่าย่าหยังวะ ไผบ่ฮู้นี่ แล้วย่าก็จดทะเบียนสมรสมาชื่อน้ำผึ้ง มีจำนง มันตัดสินถูกอยู่บ่วะ มันไล่นักเรียนออก ให้ไปเอาลูกให้ครูนี่บ่ ครูจบมาแล้ว ครูสิถูกไล่ออกได้จั่งใดนี่บ่ เดี๋ยวต้องเว้าไปก่อนตัวนี้ กูไปถูกไล่ออกนี่ กูเข้าโรงพยาบาล เออ บัตรนักเรียนกูก็มี กูไปเฮ็ด ม.6 เอาอยู่โรงเรียนนาจรวย แล้วสอนนักเรียนต่อก็ได้ กูเข้มเนี่ย กูเข้าโรงพยาบาลหยังวะ กูสิได้เฮ็ดครูท้องเด้ เป็นผู้สาวอยู่ดอก เขาว่า นั่นแหม บ่ มันก็เบิ่งขาด ตัวรัฐธิการเนี่ยแม่นหยัง โอ้ย มึงอยากเบิ่งขาดกู ดีซี นราธรอยู่บ่ เกี่ยวกับ 437 437.1 ลูกพี่ ของเทวดานาจรวยในยูทูบ ก็สต็อปเอาจำนวนตัวเลขแล้วก็ถ่ายเอาบัตรประชาชนติ ก็มีอยู่กล้องวงจรกับเรียงแอคชั่น กับแบบได้มาอีหลี แต่บ่ได้ตั๋ว บ่ได้โกหก แล้วก็ได้มาทีละหน่อย แรกๆ หลังๆ มาก็อยากได้ไวกว่าเก่าอีกแหน่ มันมีวัตถุเพื่อแสดงกับพยาน เป็นหลักฐาน ก็ปริ้นติล่ะ ก็ประกอบมาแผ่นเดียว แล้ววางไว้ใส่กรอบ หน่วยศูนย์ กับเรียงแอคชั่นไว้ นั่นก็เตือนเพิ่นทีนี้ แม่ง เพิ่นอยู่บ่วะเนาะ มันอีไก่เนาะ บ่อีไก่ในเหล้า ขาด 13 เวลา เหลือซื้อผ้าคลุมคือกัน สล็อตเต็มทุกสล็อต แต่ว่าขาดหลายกว่าเธออยู่ 13